ผู้ใดปรบมือขอให้รวยครับ ก็ขอให้รวยก็สิบ่ตก ขอบคุณเสียงปรบมือครับ รอยยิ้มนะครับ แล้วก็ทุกพลัง ทุกสายตา ทุกๆท่านที่สละเวลาเดินทางมาไกลนะฮะ แม่น เป็น EP ที่ 2 สำหรับฤดูกาลใหม่ ค่ะ ในช่วงปิดฤดูกาลนะฮะ จัดไลฟ์สดแล้วก็เปิดให้พี่น้องคุณผู้ชมเนี่ย เข้ามาชมในฮอลล์หรือว่าในโรงละครของหมอลำใจเกินร้อยนี้ได้ ค่ะ นะครับ ในช่วงปิดฤดูกาล แทนความคิดฮอดคิดถึง แม่น บ่อยากมิด บ่อยากหาย จ้ะ อยากให้พี่น้องได้เห็นความเคลื่อนไหวของหมอลำใจเกินร้อย เพื่อยืนยันว่าเฮาพร้อมที่สิมีผลงานที่มาตรฐาน รับใช้เจ้าภาพ รับใช้พี่น้องคุณผู้ชมนะครับ ยืนยันกับพี่กับน้องว่าหมอลำใจเกินร้อยนี่พร้อมแบบเกินร้อยเลย ค่ะ โดยเฉพาะอย่างยิ่งมื้อนี้เป็นมื้อไหว้เวที แม่นบ่คุณอัด แม่น อันนี้บ่แม่นน้องใหม่ได้ ยืนนำกันเว้านำกันโลด เอามื้อนี้ ก็สิให้เปิดโตอีกอยู่บ่ โอ้ย พอแล้ว เก่าแล้ว เปิดยังดูแท้ มื้อนี้เฮาเฮ็ดหยังแหน่ โอ้ย มื้อนี้ปฐมนิเทศนะคะ แล้วก็ไหว้ขอขมาเวทีก่อน ครับ ที่จะซ้อมบนเวที ครับ โอ้ย เป็นพิธีรีตองพุ่นเด้อ มื้อนี้ดีหลาย เฮ็ดตามฮีตขีดตามคอง แม่น เฮ็ดซุปีซุปี ตั้งแต่ปีแรกมาเลย ก่อนสิขึ้นซ้อมเทิงเวทีก็ไหว้เวทีขอขมาลาโทษของแผ่นทุกแป้น บันไดทุกขั้นที่เฮาสิเหยียบขึ้นไปนี่ แม่น ให้ร่ำให้รวย ให้ราบรื่นไปด้วยดี อันนี้คำเว้าอยู่บ่แม่นติ คือได้ยินเจ้าเว้าอยู่ มีละเนาะ เพิ่นยังว่าเหยียบขั้นแรกให้ได้เงินล้าน เหยียบขั้นสองนี่ให้เป็น 2 ล้าน ว่าไง โอ้ย มันก็บ่มีตรงโตย บ่มีปัญญาเนี่ยบ่เดี๋ยวนี้ มาจังซี่ ว่าจังได๋กันใหญ่ เหยียบขั้นหนึ่งนี่ให้เสียงหอง เหยียบขั้นสองนี่ให้เสียงไหล ไหลแน่ติ โอ้ กูสิ อันหัวหน้าสิ อันก้าวข้ามไปขั้นสามโลดดอกซั่น โอ้ย อย่าก้าวแฮงหลาย ส่งในสิแตกดุ ย่านเสียงไหลใส่พี่น้อง ขั้นสามเด้ ขั้นสามนี่ก็ เสียงดี เสียงดี ขั้นที่สี่ ขั้นที่สี่ให้มีเงินมีทอง ขั้นที่ห้าเมาขึ้นบ่ได้ อันนั้นมันเจ้าแล้ว ขั้นนั้น ม่วนซื่นโฮแซวยิ้มแย้มแจ่มใสเติมกำลังใจให้ซึ่งกันและกันเนี่ยฮะ ค่ะ EP แรกนี่เป็นศิลปินใหม่ แม่น แต่ก็รอบนี้ก็มีใหม่มาอีก เอามีผู้ใหม่อีก แต่ว่าใหม่เวทีใจเกินร้อย แต่เป็นศิลปินที่มีฝีมือ มีผลงานเป็นตำนานในฝากไว้ ค่ะ หลายๆวงหลายๆเวที โอ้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  มื้อนี้หัวกะมา อันมื้อนั้นนี่ อันรถเหมิดก่อน เลยบ่ได้มา รถเหมิดก่อน น้ำมันเหมิดกลางทาง เลยบ่ได้มาเปิดโตนำหมู่ เว้าอยู่ดีๆ แสดงว่าตกรถผู้หนึ่งมาก่อน แล้วลักรถโดยสารมา เขาข้าไปหาเก็บแต่เห็ด เอาผู้ใดผู้ใด นี่คืนมา ไผล่ะ ใช่ ไผล่ะ เอาไผล่ะ โอ้ พูด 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 พูดเนาะ โอ้ น้องงู อันนั้นข้าเก็บเห็ดคือว่าอีหลีล่ะค่ะ สวัสดีพี่น้องอย่างเป็นทางการค่ะ อันใหญ่เพชรชลา อุ่นแนะนำตัวนะที่หลานสวัสดี จังใดก็ขอฝากเนื้อฝากตัวเด้อพี่น้องเด้อ จ้า ใจเกินร้อย ขอใจเกินร้อย มื้อแรกแหกหมาน แนะนำตัวนะ มื้ออบมื้ออุ่น แม่ พี่นาง อันแนะนำตัวซะก่อน ให้ว่าเด็กหญิง ให้ว่านางสาว ไม่ใช่จะว่าเด็กหญิงทอด ค่ะ ดิฉันเพชรล่า น้อมวารี ใจเกินร้อยค่ะ โอ้ นี่บอกผู้เจ้าว่าเคยรำคู่กันนั่น อบอุ่น แม่น เอากะรำคู่กันอีหลี สมัยไหนเดี๋ยวนี้ บ่ต้องถามหาสมัยดอก ติข้อยก็ว่าอยู่ จัก คันว่าสมัยมันคือจังข่อยบ่แม่นเฒ่าซื่อเด้ เฒ่า เฒ่า มันห่อเหี่ยว คุณภาพเด้นี่ อีแม่เพชรล่า น้อมวารี ข่อยติดตามลาวตั้งแต่ลาวอยู่ประถมพุ้นเด้ โอ้ โอ้ย ระเบียบ ระเบียบ โอ้ย นั่นล่ะ ระเบียบมาตรศิลป์ มันอยู่ขอนแก่นคือกัน เจ้าบ่แยกแยะเนาะ ก็เลยหลง ติดตามแล้วเพิ่นมีผลงานอีหยังแน่ เคยรำเรื่องใด รำเรื่องอัน อิหยังก็ฮือแม่ น้ำตาสาวกีบ น้ำตาสาวกีบ ดาบแก้วดาบทอง ตีนช้างเหยียบปากนก เขาบ่ได้ฟัง ไหใหญ่ล้นไหน้อยบ่เต็ม ข่อยเกิดบ่ทันฮอดพุ้น สายเลือดกตัญญู สรุปแล้วทุกเรื่องของระเบียบมีเพชรล่าเบิด เออ นั่นล่ะ อันข่อยได้เบิ่งอันเรื่องเดียวนั่นแหม เรื่องหยัง เรื่องอันแล้ว อันยิงลูกแหมแล้วเป็น แรงหลัก อ่ะ คนละคน โอ้ คนละคน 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 อันนั้นพี่ยิ้มตัวนั่นน่ะ เพิ่นคือกันซื่อๆ ติ เพิ่นเป็นนางเอกคู่นั่นล่ะ ขอโทษเด้อ แม่ข่อยหลง บ่ค่อยติดตามลาวอีหลี จ้า เจ้า ฮู้ว่าเต้ยก่อนให้ขอเป็นแรงใจ เอาแม่นอีหลีตัว เออ ฝันให้ไกลใจเกินร้อยนั่นมันว่า แม่น เราลองบ่คือต้นฉบับเด้ครับ ต้นฉบับฝันให้ไกลใจเกินร้อยมันว่า เออ บัดใดเนาะ เออ ร้องบ่ว่างจักเทื่อ ซ้ำพอบัดใดแท้บัดใดสิแม่นได้มาอยู่ใจเกินร้อยอีหลีพี่น้อง ของเขาคือออกเดียวเนี่ยเจ้าค่ะ เจ้าสิ นี่ อัน จักกี้เว้าเนี่ย แม่นกับอันสาวผัวแพ้มาทางนี้ อันนี้หัวหน้าบอยมักคักเด้ ว่า ขนาดเซาแล้ว แม่ไปอยู่หน้าปานใดเพิ่นยังว่า เอ้ยเอ้ยจะมาขึ้นร้องเพลงสาวผัวเผลอเถาะ เออ เพราะว่าข่อยสงสัยว่าเราร้องได้สองเพลงนี่ติ แต่ว่าผมอยากให้เราฮ้องเพลงนี้ เพลงหยัง อยู่ห้องเช่า ข่าวซื้อก็ไม่แคร์ โอ้ จะไม่เปลี่ยนสาว ขอเพียงแต่ มันจักหน่อยเดี๋ยวบ่ใหญ่จักท่อนเดี๋ยว จบเพลงโลดแม่ เฮ้ย มันสามารถสิจำได้เนาะ ได้บ่ จักท่อนหน่อยๆก็บ่ได้ติ เอาหม่องมันจำได้ อยู่บ้านเช่า ข่าวซื้อก็ไม่แคร์ ขอเพียงแต่มีเธอเท่านั้น อยู่บ้านเช่า ถ้าเธอไม่ว่ากัน โอ๊ย เริ่ม ยังว่ามันบ่ได้เนาะ เริ่มลิเลียลืดแล้ว